Hi viewers, welcome to my YouTube channel. मेरे इकड़ना numbers की contact చేయండి. ఈ numbers की WhatsApp ఉంది. Direct గా calls అయితే మేము receive చేసుకోవట్లేదు. అలాగే దీనికి Google Pay, Phone Pay మాత్రమే ఉండండి. Amazon Pay కానీ Paytm కానీ లేవు. కాబట్టి మీరు Google Pay కానీ Phone Pay కానీ చేయండి. అలాగే parcel receive చేసుకునే తర్వాత మీరు అది open చేసేటప్పుడు మాత్రం video తీయండి. Starting నుంచి video ఉంటే గనుక అందులో ఏదైనా damage ఉన్నా మేము return తీసుకోవడానికి chance ఉంటుంది. वीडियो लेकिन मैं सारीस अने रिटर्न अलागे इक मन की सिक्स कलर्स उ नारायण पेट सारीस रेट आलरेडी चाल अंत चाल रीजनबल रेट अन्ट बैठ मार्केट उ रेट्स बटी चूसक मन दर चा तक उवे मन हाफ सारीसला लेते सारी परंग यूजु हाफ सारीलाइए कू कलर्स मन की ओनी ब्लौज अं स्कर्ट अंत कलर वस्तु बहुत मन की 5000 10000 वर्त मन की पट्टु लंगाल तो ओनी वेसुकुंटे एला उंटुंदो सेम अदे टाइप आफ् लुक अनेदी मेटीरियल फाइन मेटीरियल ऑलरेडी लास्ट टाइम मन 900 रूपी अम्मामंडी सारीस इप्पुडु मन की तग्गिपोयिंदी रेट चेप्पानु कदा मीकु अंतंत वेयोद्दु अनि चेप्पिन तग्गिंचेसानु अनि पात अंतक मुंदु तीसुकुन्न वाळ्ळंदरू तिट्टुकुंटारु नाकु तेलुसु काकपोते 100 रूपी माइनस अवुतुंदि कानी इक नुंचि मीरु तीसुकुने सारीस अनेटिकि कूडा चक्कर रीजनबल रेट्स वस्ताई काबट्टी हैप्पी गा फील अवंडी वीट की कोरियर चार्ज मेरे एक्स्ट्रा पे चेयालंडी हैदराबाद पिन कोड अयिते गनुक ओक सारी की 60 टू सारीस की 80 अंडी एपी अंड तेलंगाणा अंटे हैदराबाद काकुंडा तेलंगाणा अंड एपी अयिते गनुक ओक सारी की 80 टू सारीस की अयिते 100 रूपीस मीरु पे चेयाली अदर स्टेट्स अयिते गनुक ओक सारी की 100 टू सारीस की 150 रूपीस मीरु पे चेयाल्सि वस्तुंदी इदी मा कोरियर चार्ज अंडी शिपिंग चार्ज अन्नमाट తీసుకునే సారీస్ ని బట్టి చక్కగా క్లియర్ గా మీరు అది కూడా యాడ్ చేసి మీరు పే చేసేసేయండి చాలా మంది సిస్టర్స్ నేను రేట్ ఇక్కడ మెన్షన్ చేస్తున్నాను కొరియర్ ఛార్జ్ ఎంత అని చెప్తున్నాను మా వాళ్ళు సారీ కాస్ట్ ఇది కొరియర్ ఛార్జ్ ఇది అండ్ ప్లస్ అని పెడితే ఎంత అయిందో టోటల్ చెప్పండి అంటున్నారు వీళ్ళు హడావిడి హడావిడిలో ఉంటారు కదా కొంచెం దయచేసి మీరు మీకు తెలిసిపోతుంది కదా దాని ప్రకారం మీరు యాడ్ చేసి పంపించేసేయండి ఇక్కడ ఉన్న నంబర్స్ కి ఓకే అలాగే नंबर तो सह स्क्रीन शॉट पेट्टండి ये सारी कावाला उंटे पे चेस्तामनि कन्फर्मेशन इव्वंडी आ किंद अड्रस क्लियर इच्चेस्ते माकु इंका ईजीगा तोंदरगा मेमु पैक चेयडानिकि चांस उंटुंदी अट दि सेम टाइम ओकसारी शिवानी पूजादि मीदि एवर्दो पेमेंट्स स्क्रीन शॉट्स पेट्टलेदु कदा उन्नायि नी दांट्लो अनुकुंटा चूसारु पेमेंट्स स्क्रीन शॉट्स पेट्टट्लेदंडी अभी माकु एक्स्ट्रा पेमेंट्स वस्तुन्नायी इदी ई रोज डेट थी कदा इंका मेमु इंका चेक चेसुकोलेदु डेट 15th डेट टाइमिंग प्रकारं माकु पेमेंट्स वस्तायी कदा इदी लास्ट वच्चिंदा ओकटि रालेदु अक्क एदी इदिगोंडि इदिगोंडि 15वा तारीख डेट 15th ई टाइम की 559 रूपीस वेसारु टाइम इदंडी अमौंट इदी वील्दी एवरने स्क्रीन शॉट पेट्टलेदु काबट्टी मेमु एम्प्टी गा वदिलेसामु वाळ्ळु चेसिंदी कूडा गूगल पे अंते कदा गूगल पे जी अंटे गूगल पे इक्कड एं रासुकोलेदु एंदुकंटे माकु एवरु पे चेसारु अनेदी स्क्रीन शॉट पेट्टलेदु 15वा तारीखु 3:53 की अंडी ఈ టైం ప్రకారం ఎవరైనా ఉంటే కొంచెం చూసి మాకు స్క్రీన్ షాట్ పెట్టండి పే చేయడం చేసేసారు కానీ పేమెంట్ స్క్రీన్ షాట్ పెట్టలేదు ఈ 15 కదా ఇక్కడ కూడా రాలేదా ఎవరు దొరాలా ఇది 14th డేట్ అండి ఇక్కడ ఎవర్ది కూడా మేము మెన్షన్ చేయలేదు నంబర్ 735 రూపాయస్ పే చేశారు 10:00 కి నైట్ 10 కి పే చేశారు కాదు మార్నింగ్ 10 మార్నింగ్ 10 ఆ ఏది అంతక ముందు రోజు మార్నింగ్ ఓకే 15th మార్నింగ్ 10 కా 14th మార్నింగ్ 10 కి 14th మార్నింగ్ 10 కి పే చేశారంట స్క్రీన్ షాట్ అయితే పెట్టలేదు మాకు వాళ్ళు గూగుల్ పే ఇది ఒకటి ఎంప్టీ గా ఉంచాము ఇంకా ఉన్నాయా చూడండి చూద్దామా ఇంకా లేవు అన్ని క్లియరా పెట్టేశారు సరే మళ్ళీ చూస్తా ఓకే ఈ రెండు పేమెంట్స్ మాత్రం ఎవరియో తెలియదు స్క్రీన్ షాట్ అయితే పెట్టలేదు కొంచెం చూసి వాళ్ళు స్క్రీన్ షాట్ పెడితే వాళ్ళకి ఏం సారీ కావాలో ఉందా లేదా అనేది చూసేసి వాళ్ళకి మనీ రిటర్న్ అయినా చేసేస్తామో లేదు అంటే గనుక వేరే ఏదైనా సారీ తీసుకుంటామో అన్నా కూడా ఓకే అండి కొంచెం మీరు పే చేయగానే స్క్రీన్ షాట్ మాత్రం పెట్టేయండి ఎందుకంటే మాకు ట్రాన్సాక్షన్స్ చూశారు కదా ఒక రోజులో మనకి ఒక 4-5 పేజెస్ మొత్తం ఫుల్ అయిపోతాయి అన్నమాట అవన్నీ నేను చెక్ చేసుకుంటా రావాలి ఎవరు ఏది పే చేశారో తెలియదు లాస్ట్ లో 4 డిజిట్స్ మాత్రమే వస్తాయి కాబట్టి మనం ఎవర్ది అనేది కనుకోవడం కష్టం
కొంతమంది ఫోన్ పే లో అయితే మేము ఏదైతే నేమ్ ఫీడ్ చేసుకున్నామో వాళ్ళది మనకు తెలిసిపోతాయి కానీ స్క్రీన్ షాట్ వాళ్ళు పెట్టట్లేదు కాబట్టి మళ్ళీ మేము వాళ్ళ నంబర్ ప్రకారం వెళ్ళి అడగడానికి ఛాన్స్ ఉంటుంది యాడ్ చేసుకునే నంబర్స్ ఉంటాయి వేరే నంబర్స్ నుంచి వాళ్ళు పే చేస్తూ ఉంటారు కాబట్టి వాళ్ళు కొంచెం ఇది ఒక్కటి కొంచెం గుర్తుపెట్టుకోండి ఇప్పుడు ఈ 6 కలర్స్ లో నేను ఒక్క సారీ కలర్ మాత్రమే కట్టుకొని మీకు చూపిస్తా మిగిలిన అన్ని మ్యాట్ మీద చూపిస్తా మొత్తం ఎన్ని సెట్స్ ఉన్నాయి 15 15 సెట్స్ ఉన్నాయండి 15 సెట్స్ అయితే ఉన్నాయి మన దగ్గర లాస్ట్ టైం మనం అమ్మినటువంటి సారీస్ ఇవి మళ్ళీ రీస్టాక్ అన్నమాట ఇంకా ఒక 5200 మెంబర్స్ మళ్ళీ అడిగితే గనుక మళ్ళీ రీస్టాక్ అయితే చేపిస్తానేది టోటల్ గా 15 సెట్స్ నేను ఒక్కసారియే కట్టుకొని మీకు ఎక్స్ప్లెయిన్ చేస్తాను నంబర్ 1 అండి నేను ఒక్కసారియే కట్టుకొని మీకు చూపిస్తాను మిగిలిన అన్ని కూడా సేమ్ డిజైన్ ఉంటాయి కానీ కలర్స్ మాత్రమే చేంజ్ అన్నమాట అయితే కట్టుకుంటే మీకు లుక్ ఎలా ఉంటుంది అని అర్థం అవడం కోసం మాత్రమే లేకపోతే అది ఇట్లా పెట్టినా కూడా వెళ్ళిపోతాయి నార్మల్ గా చూపించినా వెళ్ళిపోతాయి కాబట్టి ఒకసారి లుక్ బాగుంటే తొందరగా ఫాస్ట్ వెళ్ళిపోవడానికి ఛాన్స్ ఉంటుంది అన్నమాట లాస్ట్ టైం అయితే హాఫ్ అన్ అవర్ లోనే మేము సోల్డ్ అవుట్ అని కూడా పెట్టేశాము స్టేటస్ లో ఇది మనకి ఒక డిఫరెంట్ వంకాయ రంగు అంటారు కదా బ్రింజాల్ కలర్ అన్నమాట ఈ కలర్ కి మనకి గ్రేప్ కలర్ తో చక్కగా మనకి బోర్డర్ అనేది ఇచ్చారు ఇది కూడా మనకి ఎలిఫెంట్ బోర్డర్ బ్లౌజ్ సేమ్ బ్రింజాల్ కలర్ కాంబినేషన్ బ్లౌజ్ ఏ వేసుకున్నాను నేను కూడా దీంట్లో ఇచ్చినటువంటి బ్లౌజ్ కూడా మనకి బ్రింజాల్ కలరే ఇచ్చారు అది నేను మళ్ళీ మీకు మ్యాట్ మీద చూపించేటప్పుడు ఈ సారీని కూడా ఒకసారి పెట్టి చూపిస్తాను మీకు అర్థమవుతుంది క్లియర్ గా ఇది మనకి పళ్ళు అండి బనారసీ టైప్ ఆఫ్ పళ్ళు ఇచ్చారు నారాయణ పీఠ సారీస్ లో ఇంకా చాలా డిజైన్స్ ఉన్నాయి ఒకవేళ ఇవి ఎవరికైనా రీచ్ అవ్వకపోతే కనుక తీసుకోలేకపోతే ఇంకా వేరే ఉన్నాయి కాబట్టి ఇంకా ఒక 5-6 వెరైటీస్ వరకు నారాయణ పీఠ సారీస్ ఉన్నాయి డిఫరెంట్ డిఫరెంట్ డిజైన్స్ లో అన్ని కూడా ఎవ్రీడే పెడతాము 10-10 సెట్స్ అయితే నాకు ఎదురుగా ఇక్కడ కనిపిస్తున్నాయి 10 సెట్స్ అయితే కనిపిస్తున్నాయి ఇంకా ఒకవేళ ఎక్కువ మంది అడిగితే కనుక ఇంకా మళ్ళీ రీస్టాక్ కూడా చేపిస్తాను శారీ కాస్ట్ మాత్రం చాలా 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 రీజనబుల్ అమౌంట్ ఇక్కడ ఎంత అయితే ఉందో అదే రేట్ కొంచెం 500 అబౌవ్ శారీస్ ఏంటి అంటే ఇమిటేషన్ చేయడానికి కొంచెం ఆలోచిస్తారనమాట తొందరగా డూప్లికేట్ రావు మనకి ఎవరు అమ్మినా ఈ శారీస్ సేల్ చేయాలి ఈ మార్కెట్లో ఎవరు సేల్ చేసినా ఈ శారీస్ సేల్ చేయాలి రేట్ అనేది మీరు చూసుకోండి ఎక్కువ ఉందా తక్కువ ఉందా అనేది మీరు చూసుకోండి కొరియర్ ఛార్జ్ కూడా ఆల్రెడీ మీకు చెప్పాను మళ్ళీ లాస్ట్లో చెప్తాను ఒకసారి ఓకే కింద బోర్డర్ కూడా చూడండి మనకి డబల్ బోర్డర్ స్టైల్ వచ్చింది పైన మనకి సింగిల్ బోర్డర్ స్టైల్ వచ్చింది దీనికి బ్లౌజ్ నేను మ్యాట్ మీద ఇప్పుడు మీకు చూపిస్తాను శారీ నెంబర్ 1 ఇప్పుడు నేను కట్టుకున్నాను కదా అండి శారీ ఇదే శారీ ఇప్పుడు నేను మళ్ళీ మీకు మ్యాట్ మీద క్లియర్గా చూపిస్తున్నాను పైన బ్రింజాల్ కలర్తో మనకి గోల్డ్ కలర్ జరీ బోర్డర్తో ఇలా వచ్చింది దీనిపైన మనకి వీవింగ్తో చిన్న చిన్న సర్కిల్స్ 4 సర్కిల్స్ని ఒక చిన్న బుటీ లాగా ఇచ్చారు ఇది మనకి కట్ బుటీ ఉంటుందండి కంటిన్యూ కాకుండా కట్ బుటీ మోడల్లో వచ్చింది అలాగే సెకండ్ వైపు బోర్డర్ మనకి డబల్ బోర్డర్ ఒకటేమో బర్డ్ డిజైన్ ఒకటి ఎలిఫెంట్ డిజైన్ ఇచ్చారు మళ్ళీ పైన చూసిన బోర్డర్ సేమ్ కంటిన్యూ అవుతుంది బ్యాక్గ్రౌండ్ మాత్రం మనకి గ్రేప్ కలర్ ఉంటుంది పళ్ళు కూడా చిన్న పళ్ళు అండి ఒక 1/2 మీటర్ పళ్ళు కానీ కలర్ఫుల్గా ఇచ్చారు దీంట్లో బ్లౌజ్ మనకి చాలా పెద్ద బ్లౌజ్ ఇలా వచ్చింది గ్రేప్ కలర్తో ఇది బోర్డర్ 1 సైడ్ బోర్డర్ ఈ బోర్డర్ మనం ఇక్కడ చూస్తున్నాం ఇదే బోర్డర్ మనకి అక్కడ ఇచ్చారు బ్లౌజ్ అయితే మాత్రం చాలా పెద్ద బ్లౌజ్ ఇచ్చారండి చాలా పెద్దగా ఉంది మరి శారీ కలర్ ఇది టోటల్గా నేను కట్టుకున్న కలర్ శారీ నెంబర్ 1 శారీ నెంబర్ 2 ఇది మరూన్ రెడ్ కలర్ కాంబినేషన్ శారీకి బాటిల్ గ్రీన్ కలర్తో మనకి బోర్డర్స్ ఇచ్చారు పైన స్మాల్ బోర్డర్ సెకండ్ వైపు మనకి బిగ్ బోర్డర్ మధ్యలో అంతా కూడా గ్రీన్ కలర్ అంటే బోర్డర్లో ఉంది కదా గ్రీన్ కలర్ ఆ కలర్ అండ్ గోల్డ్ కలర్తో మనకి చిన్న డాట్ టైప్ ఆఫ్ బూటీ డిజైన్ ఉంటుంది ఇది మనకి పళ్ళు పార్ట్ అండి టోటల్ ఇలా వస్తుంది ఇది ఫస్ట్ టైం మాత్రం డ్రై వాష్ అయితే చేయించుకోండి అది జస్ట్ నా సజెషన్ మాత్రమే మనకి శారీస్ ఇచ్చిన వాళ్ళు ఏమి డ్రై వాష్ చేయించుకోవాలని ఏమి చెప్పలేదు కానీ నేను చెప్తున్నాను ఎందుకంటే కొన్ని కొన్ని మనకి కొన్ని డ్రై వాష్ చేయించుకుంటేనే బాగుంటాయి అని అనిపిస్తుంది ప్రతిసారి ఏమీ అవసరం లేదు 1 టైం అయితే పక్కాగా చేపించండి 1 or 2 టైమ్స్ చక్కగా మనకి ఎట్లా ఉంటుందంటే లుక్ నీట్గా మీరు కట్టుకుని చిన్న చిన్న స్టెప్స్ పెట్టుకుని కట్టుకుంటే మనకి బ్రైడల్ కలెక్షన్ పట్టుకు ఎంత మంచి లుక్ అయితే వస్తుందో అంత మంచి లుక్ కనిపిస్తుంది అలాగే ఇది హాఫ్ శారీ లాగా కూడా యూస్ చేసుకోవచ్చు శారీ నెంబర్ వచ్చేసి 2 నెంబర్తో సహా స్క్రీన్ షాట్ మర్చిపోవద్దు కింద ఉంటే పే చేస్తాము అని కూడా మర్చిపోవద్దు శారీస్ స్టాక్ ఎక్కువైతే ఉండట్లేదండి చాలా ఫాస్ట్గా అయిపోతున్నాయి 15 శారీస్ అంటే 6 కలర్సే వచ్చాయి కదా మినిమం ఒక 10 కలర్స్ అన్నా అంటే మనకు ఒక 100 శారీస్ కౌంట్ వచ్చేది లేదు నేను ఎవ్రీడే ఒక్క వీడియో అన్నా నారాయణపేట శారీస్ ఉండేలాగా ప్లాన్ చేస్తాను మీకు డిఫరెంట్ డిఫరెంట్ డిజైన్స్లో
ఇంకొక కలర్ నేవీ బ్లూ. నేవీ బ్లూ కలర్ కి మెహందీ గ్రీన్ కలర్ లో లైట్ కలర్ లో డిజైన్ చేశారు. ఇక్కడ కూడా మెహందీ గ్రీన్ కలర్ లైట్ కలర్ అండ్ గోల్డ్ కలర్ తో చిన్న చిన్న వీవింగ్ డిజైన్ వచ్చింది. ఇది మనకి కట్ బూటీ అండి. కట్ బూటీ ఉంటుంది. రేట్ కూడా మనకి చాలా తక్కువ రేట్ కే వచ్చేస్తుంది ఈ సారీ. నేను మళ్ళీ చెప్తున్నాను, నారాయణపేట సారీస్ ఒకసారి 750 పెట్టారు, ఒకసారి 800 పెట్టారు అని క్వశ్చన్ చేయొద్దు. ఎందుకంటే అది కూడా నేను ఇక్కడే క్లారిటీ ఇచ్చేస్తున్నాను. నేను రెండు మూడు షోరూమ్స్ నుంచి తెప్పిస్తున్నప్పుడు నాకు ఒక 25 to 50 రూపీస్ వేరియేషన్ వస్తుంది ఒక్కొక్క చోట నుంచి. మనకి చాలా మంది అడుగుతున్నారు కాబట్టి, ఇంతకు ముందున్న రేట్ అయితే కాదు కదా, మీకు ఆల్మోస్ట్ 100 రూపాయలు ఒక కొన్ని టైమింగ్స్ లో, 150 రూపాయలు కొన్ని టైమింగ్స్ లో తగ్గుతుంది కాబట్టి ఒక 25 to 50 రూపీస్ మార్జిన్ గురించి ఆలోచించుకోండి. ఒకసారి నేను 800 రూపీస్ పెట్టాను, ఒకసారి వచ్చేసరికి నారాయణపేట సారీస్ 750 పెట్టాను. నాకు అక్కడ వాళ్ళు పెట్టిన దాన్ని బట్టి నాకు వేరే వేరే చోట్ల డిఫరెంట్ డిఫరెంట్ రేట్స్ ఉన్నాయి కాబట్టి ఆ రేట్ని బట్టి పెడతాను. అంతకన్నా ఎక్కువ రేట్స్ అయితే ఉండవు. ఇది సారీ మొత్తం లుక్ ఇలా ఉంటుంది. ఇది మనకి పళ్ళు. బ్లౌజ్ కూడా చాలా పెద్ద బ్లౌజ్ ఇచ్చారండి. 1 మీటర్ పైననే ఉన్నట్టు అనిపిస్తుంది నాకు. చాలా పెద్ద బ్లౌజ్ ఇచ్చారు విత్ బోర్డర్. ఇది సారీ మొత్తం. ఇది గ్రేప్ కలర్ సారీ నెంబర్ 4. గ్రేప్ కలర్ కి లైట్ బ్లూ కలర్ కాంబినేషన్ తో బోర్డర్ అనేది ఇచ్చారు. కలర్ కాంబినేషన్స్ మాత్రం ఇప్పుడు మనం చూసే 6 కలర్స్ కూడా చాలా చాలా బాగున్నాయండి. ఒక 50 to 100 మెంబర్స్ వరకు ఎవరైనా కావాలి అని అడిగినట్లయితే, అడుగుతూ ఉంటారు మా పిల్లలు చెప్తూ ఉంటారు కదా, చాలా మంది అడిగారు, ఇంతమంది అడిగారు సుమారు, కానీ దాన్ని బట్టి నేను మళ్ళీ సారీస్ అనేది రీస్టాక్ చేయించడానికి ట్రై చేస్తాను. ఓకే, దీంట్లో 2 నెంబర్స్ ఉన్నట్టున్నారు. ఈ నెంబర్ 4, ఇది పళ్ళు. ఇది పళ్ళు లైట్ వచ్చింది. ఇది బ్లౌజ్ విత్ బోర్డర్ లోపల ఉంది. ఇంకా నాకు ఇలా తిప్పడానికి కుదరట్లేదు. మీకు ఆల్రెడీ నేను బోర్డర్ చూపించాను కాబట్టి ఇంకా ప్రాబ్లం లేదు, వేరే సారీని చూపించాను కదా. సారీ నెంబర్ అయితే మాత్రం 4 అండి. మళ్ళీ ఇంకొక విషయం, లాస్ట్ టైం ఒక సిస్టర్ అడిగారు సారీ మొత్తం అన్నారు కదా లేదు అని, ఒక 1/2 మీటర్ 35 మీటర్ వరకు మీకు కట్ అంచు అంటారు కదా, ఏమంటారు చెంగు లోపల, చెంగు అంటే ఇది కదా కట్టంచు, కట్టంచు లోపలికి ఫోల్డ్ చేసుకునే వరకు మనకి డిజైన్ ఉండదండి, తర్వాత నుంచే ఉంటుంది. లాస్ట్ టైం ఒక సిస్టర్ అడిగారు, మీరు కానీ మీరు అసలు వీడియోలో చెప్పలేదు అంటే, ఆల్రెడీ మనం చూపిస్తున్నాం కదా, ఇంకా చెప్పేదేముంది, బ్లౌజ్ తర్వాత మనకి ప్లెయిన్ కనిపిస్తుంది, తర్వాత డిజైన్ ఇలా వచ్చిందని చూపిస్తున్నాం కదా అని అనుకున్నా. ఇప్పుడు నాకు అది గుర్తుకొచ్చింది, అందుకనేసి మళ్ళీ మీకు క్లియర్గా మెన్షన్ చేస్తున్నా. ఇలా ఉంటుంది సారీ. సారీ నెంబర్ వచ్చేసి 4. ఇది మెహందీ గ్రీన్ కలర్ కి నేవీ బ్లూ కలర్ ఇచ్చారండి. కలర్ కాంబినేషన్ మాత్రం బాగుంటుంది. ప్రతి ఒక్క సారీ కూడా మంచిగా ఇచ్చారనమాట కలర్స్ మాత్రం. సారీ లుక్ ఓవరాల్గా ఇది నంబర్ 5. టోటల్ ఇలా వచ్చింది ఫుల్. అది మనకి పళ్ళు, ఇది మనకి బ్లౌజ్, ఇక్కడ బోర్డర్ కూడా ఉంటుంది వన్ సైడ్, కొంచెం ప్లెయిన్ ఇస్తారు కట్టంచులో మాత్రం. సారీ నెంబర్ వచ్చేసి 5. అలాగే మా టైమింగ్స్ మార్నింగ్ 10:15 నుంచి ఈవినింగ్ 6:15 వరకు మీరు వాట్సాప్లో పెట్టే మెసేజెస్ అన్నిటికీ రిప్లై ఇస్తారండి. ఆ తర్వాత మీరు పెట్టే మెసేజెస్ ఏవైతే ఉంటాయో వాటికి రేపు మార్నింగ్ మళ్ళీ వాళ్ళు వచ్చిన తర్వాత మెసేజెస్కి రిప్లై ఇస్తారు. ఈలోపు వాళ్ళకి కూడా రెస్ట్ కావాలి కదా, కొంచెం మొబైల్ చూసి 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 అవన్నీ చెక్ చేసుకుని అందరికీ రిప్లై ఇస్తూ ఉంటారు కాబట్టి నెక్స్ట్ డే మార్నింగ్ ఇస్తారు. మళ్ళీ మీరు ఇన్స్టాగ్రామ్లో కానీ రిప్లై ఇవ్వట్లేదు మేము పెట్టాము అని అని కొంతమంది సిస్టర్స్ నాకు మెసేజ్ పెట్టారు ఇన్స్టాగ్రామ్లో. సో వాళ్ళకి అంటే ఇంకా వేరే వాళ్ళకి ఆన్సర్ చెప్పేసాను, ఇంకా వేరే ఎవరైనా పెట్టినట్లయితే కనుక వాళ్ళకి చెప్తున్నా. మార్నింగ్ నెక్స్ట్ డే మార్నింగ్ అయితే రిప్లై ఇస్తారండి, 10:15 తర్వాత ఇస్తారు రిప్లై. ఓకే, ఇది ఒక కలర్ కాంబినేషన్ సారీ నెంబర్ 5. సారీ నెంబర్ 6, బాటిల్ గ్రీన్ కలర్కి మరూన్ రెడ్ కలర్ కాంబినేషన్ ఇచ్చారండి. ఇది మనకి మెయిన్ కలర్ బాటిల్ గ్రీన్ కలర్. కలర్స్ అన్నీ కూడా 6 కలర్స్ కూడా చాలా మంచి కలర్స్, చాలా బ్రైట్ కలర్స్ వచ్చాయి. కట్టుకుంటే మాత్రం చాలా మంచిగా కనిపిస్తాయండి సారీస్ అన్నీ కూడా. నేను ఇంకా ఇట్లా పెట్టుకునేసరికి ఇట్లా లేచింది కదా, బాగాలేదు చూడడానికి, కానీ కట్టుకుంటే చాలా మంచిగా వస్తాయి. సారీ మొత్తం ఓవరాల్ లుక్ ఇది. దీనికి బ్లౌజ్ ఇది. దీని తర్వాత మళ్ళీ కట్టంచులో మనకి ప్లెయిన్ అయితే వస్తుందన్నమాట, అది కూడా మళ్ళీ క్లియర్గా చెప్తున్నాను. స్క్రీన్ షాట్ మాత్రం మీరు నంబర్తో సహా పెట్టండి. ఈ సారీస్ మీరు ఎన్ని తీసుకున్నా కొరియర్ ఛార్జ్ అయితే పే చేయాల్సి ఉంటుంది. హైదరాబాద్ పిన్ కోడ్ అయితే కనుక ఒక్క సారీకి 60 రూపీస్, 2 సారీస్కి 80 రూపీస్. ఏపీ అండ్ తెలంగాణ అయితే కనుక, తెలంగాణ అంటే హైదరాబాద్ కాకుండా తెలంగాణ అయితే కనుక ఒక సారీకి 80 రూపీస్, 2 సారీస్కి 100 రూపీస్. అదర్ స్టేట్స్ అయితే ఒక సారీకి 100 రూపీస్, 2 సారీస్కి 150 రూపీస్.
మీకు ఎవరైనా ఫ్రీ షిప్పింగ్ ఇస్తే గనుక ఈ షిప్పింగ్ ఛార్జ్ యాడ్ చేయకుండా ఎవరు కూడా మీకు అమౌంట్ చెప్పరు. ఈ రేట్కి ఇది యాడ్ చేసేసి చెప్తారు. చెప్పినప్పుడు మీకు ఏమవుతుందంటే, ఇప్పుడు ఇదే సారీ నేను ఇక్కడ పెట్టిన దానికి ఒక 100 రూపీస్ యాడ్ చేసేసి ఫ్రీ షిప్పింగ్ అంటాం ఒక సారీకి. అంటే మీరు 2 సారీస్ తీసుకుంటే మీరు 200 రూపాయలు పే చేస్తున్నారు ఫ్రీ షిప్పింగ్లో. మీకు అర్థమవుతుందా నేను చెప్పేది క్లారిటీగా? 200 పే చేస్తున్నారు. అదే మనం ఇక్కడ 2 సారీస్ తీసుకుంటే 100 రూపీస్ షిప్పింగ్ ఛార్జ్లో అయిపోతుంది. అంటే ఫ్రీ షిప్పింగ్ అనే ఇదిలో మీరు లాస్ అవుతున్నారు, కానీ మీరు ఏమీ సేవ్ చేసుకోవట్లేదు మనీ. అది క్లారిటీగా చెప్పడం కోసమని నేను ఒక ఎగ్జాంపుల్ కూడా చెప్పాను. ఇట్లా డబల్ పే చేస్తున్నారు మీరు ఫ్రీ షిప్పింగ్ అనే కాన్సెప్ట్లో డబల్ పే చేస్తున్నారు. రేట్ కూడా మీకు ఏమనిపిస్తుందంటే, ఎక్స్ట్రా పే చేయట్లేదు కదా, సారీ కాస్టే మనం పే చేస్తున్నాం కదా అనే ఫీలింగ్ వస్తుంది. అది మీకనే కాదు, ఈవెన్ నాకు కూడా అది వర్తిస్తుందండి. మనం ఎక్కడైనా షిప్పింగ్ ఛార్జ్ లేదంటే, ఫ్రీ షిప్పింగేగా కొరియర్ ఛార్జ్ లేదు కదా, అమౌంట్ పే చేస్తే సరిపోతుంది అని అనుకుంటాం. కానీ అది కూడా యాడ్ చేసే, మనము 480 రూపీస్ పెట్టే సారీస్ వేరే వాళ్ళు 550 పెట్టారు ఫ్రీ షిప్పింగ్లో. ఒక సారీకైనా ఫ్రీ షిప్పింగ్ 550, 2 సారీస్కైనా ఫ్రీ షిప్పింగ్ 550. అప్పుడు మీరు ఎంత పే చేస్తున్నారు? 550 1100 పే చేస్తున్నారు. ఆ 1100 పే చేసిన మన దగ్గర ఎంత? 2 సారీస్ అయితే ఫ్రీ షిప్పింగ్ అంటే ఎంత అయింది? 960 రూపీస్ పే చేస్తే సరిపోయేదానికి మీరు ఎక్స్ట్రా 140 రూపీస్ ఎక్స్ట్రా పే చేస్తున్నారు ఫ్రీ షిప్పింగ్ అనే కాన్సెప్ట్. అదొక్కటి గుర్తుపెట్టుకోండి. ఎప్పుడన్నా ఫెస్టివల్ టైంలోనో ఏదైనా అకేషన్ వచ్చినప్పుడు ఫ్రీ షిప్పింగ్ అంటే అది ఓకే, కానీ రెగ్యులర్గా ఫ్రీ షిప్పింగ్ అంటే మాత్రం నమ్మద్దు. నెలకో 2 నెలలకో ఫ్రీ షిప్పింగ్ ఇస్తారు కదా, అది మాత్రమే కరెక్ట్. మీకు రేట్ అది మాత్రమే కరెక్ట్ కాన్సెప్ట్లో వాళ్ళు వెళ్తున్నారు. ఫెస్టివల్ టైంలో కానీ అట్లా మాత్రమే మీకు ఎప్పుడన్నా ఫ్రీ షిప్పింగ్ ఉంటుంది, కానీ రెగ్యులర్గా అయితే ఫ్రీ షిప్పింగ్ ఉండదండి. సారీ నెంబర్ 6, టోటల్గా మనం 6 సారీస్ కూడా చూసేసాం. మీరు చక్కగా ఈ సారీస్ అన్నీ కూడా మళ్ళీ ఒకసారి క్లియర్గా చూసుకొని ఆర్డర్ పెట్టుకోండి. 15 సెట్స్ మాత్రమే ఉన్నాయి. నేను ఎక్కువ మంది అడిగేదాన్ని బట్టి, ఎక్కువ లైక్స్ వచ్చేదాన్ని బట్టి నేను మళ్ళీ రీస్టాక్ అనేది చేపిస్తాను. ఇంకా నా 2 పెట్టే సారీస్ ఉన్నాయి. కాకపోతే మీకు ఒక్కొక్కరికి అది చూపించలేము కదా, ఎవరైనా అడిగినా కూడా వీడియో పెడితే అందరూ ఒకేసారి చూసేసుకొని కావాల్సిన వాళ్ళు ఆర్డర్ చేసుకుంటారని మేము చూపించలేకపోతున్నాం. వీడియో కాల్ అనేది ఫెసిలిటీ లేదు కదా మన దగ్గర, అసలు కాల్ ఫెసిలిటీనే లేదు. ఎందుకంటే టైం ఎక్కువ ల్యాగ్ అయిపోతుందండి మనకి కాల్స్ రిసీవ్ చేసుకోవడం వలన. ఏదో ఒక కాన్వర్జేషన్ ప్రొలాంగ్ అయిపోయి మిగిలిన ఫోన్స్ మిగిలిన మెసేజెస్ రిప్లై ఇవ్వలేకపోతున్నాం అన్నమాట. ఓకేనా? లవ్ యూ ఆల్. చక్కగా చూసుకుని ఆర్డర్ చేసుకోండి. ఎవ్రీడే మీరు ఆర్డర్ చేసుకోవాలని రూల్ ఏం లేదు. అందరికీ అమౌంట్ ఉండొచ్చు లేకపోవచ్చు కదా, మనకు వచ్చినటువంటి పాకెట్ మనీతో కొనుక్కుంటూ ఉంటాం. కొంతమంది జాబ్ చేసుకునే వాళ్ళు, మీరు కొనుక్కోలేకపోయినా పర్లేదు కానీ లైక్ చేయండి. మీరు మీ స్టేటస్లో పెడితే కనుక మనకి ఇంకొంతమంది సిస్టర్స్కి మన శారీస్ రీచ్ అయ్యే ఛాన్స్ ఉంటుంది. ఇది మాత్రం ఫస్ట్ టైం మాత్రం డ్రై వాష్ అనేది మాత్రం చేయించుకోండి. ఓకేనా? థ్యాంక్ యూ. లవ్ యూ ఆల్.